నమస్తే. వెల్కమ్ టు అవర్ ఛానల్. నేను మీ శాలిని. మాజీ ముఖ్యమంత్రి జగన్మోహన్ రెడ్డి గారికి చాలా రోజుల నుంచి కూడా గత కొద్ది రోజుల నుంచి చూస్తున్నాం. మావిగన్ ఆయన నోట్ల నుంచి మావిగన్ పేరు వస్తానే ఉంది. సో ఈ మావిగన్ పేరు వెనుక ఎవరు జగన్మోహన్ రెడ్డి గారికి సలహా ఇచ్చింది? ఎవరు చెప్పారు? ఇది పత్రికలో ఇప్పుడు సోషల్ మీడియాలో హాట్ టాపిక్‌గా చర్చ అయితే జరుగుతుంది. మరి తెలంగాణకి చెందిన ఒక వ్యక్తి చెప్పారా? మరి ఎవరు చెప్పారు? ఇదే అంశం మీద చర్చించడానికి మనతో పాటు స్టూడియోలో ఉన్నారు సీనియర్ జర్నలిస్ట్ డివి శ్రీనివాస్ గారు ఉన్నారు. వారిని అడిగే విషయాలు తెలుసుకునే ప్రయత్నం చేద్దాం. నమస్కారం సార్. నమస్తే అమ్మా. సార్, జగన్మోహన్ రెడ్డి మొన్న ప్రెస్ మీట్ పెట్టినప్పుడు కూడా మావిగన్ నెక్స్ట్ 2029లో కూడా మావిగన్ అనే పేరు తేల్చుకోండి, మావిగన్నే వస్తుంది, ఏ జెండాతోనే మావిగన్ పేరుతోనే ముందుకెళ్తుందని అన్నారు. మరి ఈ మావిగన్ పేరు వెనుక అసలు జగన్మోహన్ రెడ్డి గారికి ఎవరు సలహా ఇచ్చారు, ఎవరు చెప్పారు? దీని మీద మీ స్పందన ఏంటి సార్? ఒక ప్రధాన పత్రిక హైలైట్ చేసింది ఈ వార్తని. మావిగన్ అనే సలహా జగన్మోహన్ రెడ్డికి ఇచ్చింది ఎవరో తెలుసా? ఇది తెలంగాణకు చెందిన ఒక అపర మేధావి. వారం అంట జగన్మోహన్ రెడ్డి క్వార్టరీ హైదరాబాదులో ఒక గెస్ట్ హౌస్లో మీటింగ్ అవుతుంది. గతంలో కూడా ఆంధ్రజ్యోతిలో కూడా వచ్చింది. వీళ్ళందరూ పలానా చోట మీటింగ్ అవుతున్నారు, అక్కడ ఆంధ్రప్రదేశ్లో ఉన్న ఐఏఎస్లందరినీ అక్కడ ప్రభుత్వానికి కోఆపరేట్ చేయొద్దని, దానికి ఇంత ఇస్తామని ఏదో రేట్లు కూడా మాట్లాడుకుంటున్నారు, చంద్రబాబుకి ప్రభుత్వ యంత్రాంగం సహకరించకూడదని మీటింగుల మీద మీటింగులు రిటైర్డ్ ఐఏఎస్లు వేస్తున్నారు అని ఏబిఎన్ ఆంధ్రజ్యోతిలో కూడా హైలైట్ అయింది. హైదరాబాదులో ఆ గెస్ట్ హౌస్ ఎవరిది? అదేదో ఒక కన్స్ట్రక్షన్ కంపెనీ అంట. ఆయన రాజకీయ పార్టీ నాయకుడు అంట, ప్రజాప్రతినిధిగా పనిచేశాడంట. నెల్లూరు జిల్లా అంట. నెల్లూరు జిల్లాకు చెందినటువంటి ఆ కాంట్రాక్టర్ కమ్ ప్రజాప్రతినిధి గెస్ట్ హౌస్లో ఈ క్వార్టరీ, జగన్ క్వార్టరీ వారం మీటింగ్. అంటే కార్లు కూడా వాళ్ళు వేసుకురారు, వీళ్ళే కార్లు పంపిస్తారు. సెల్ ఫోన్లు కూడా తేవద్దన్నారు. ఎందుకంటే ఏబిఎన్ వాళ్ళు తిరుగుతున్నారు, ఆంధ్రజ్యోతి వాళ్ళు ఇప్పటికే రాశారని చెప్పి సెల్ ఫోన్లు కూడా ఇంట్లో వదిలేసి రమ్మన్నారు. అక్కడికి ఈ తెలంగాణ అపర మేధావి కూడా ఈ మధ్య వెళ్తున్నాడంట. ఆయన ఇచ్చిన సలహా ఈ మావిగన్. ఇప్పుడు మీరు అమరావతి వర్సెస్ 3 క్యాపిటల్స్ అని గత ఎన్నికలకు వెళ్ళారు, చిత్తుగా ఓడిపోయారు. 3 క్యాపిటల్స్ అన్నా కూడా మీకు ఆ 2 క్యాపిటల్స్లో ఎవడో ఓటేయలేదు. విశాఖపట్నంలో కాపురం పెడతా, ఇక్కడ రుషికొండ ప్యాలెస్లో బ్రహ్మాండంగా 600 కోట్లతో బీచ్ను చూస్తూ బ్రహ్మాండంగా అక్కడ 30 లక్షలతో కమోడు, 15 లక్షలతో బాత్ టబ్బు ఇట్లా అన్నీ కట్టుకున్నా ఇక్కడే ఉంటా అని చెప్పినా కూడా 32 సీట్లలో 2 సీట్లే జగన్కి వచ్చినాయి. విశాఖలో కాపురం పెడతానంటే 32 సీట్లలో 30 సీట్లు ఓడించి పారేశారు. లేదు కర్నూలు రాజధాని అన్నాడు, అక్కడ రాయలసీమలో 49 సీట్లలో గెలిపించారు పోయినసారి. అట్లాంటిది 42 సీట్లలో ఓడించి పారేశారు. 7 గెలిపించింది 7. అంటే ఇటు కర్నూలులో తిరస్కరించారు, ఇటు విశాఖలో తిరస్కరించారు. కాబట్టి మీరు 3 క్యాపిటల్స్ ఫెయిల్ అయింది కాబట్టి ఇప్పుడు మావిగన్ అనండి, అమరావతి వర్సెస్ మావిగన్ చేయండి, వచ్చే ఎన్నికలకి ఇదే అజెండాగా తీసుకెళ్ళండి, మేనిఫెస్టోలో పెట్టేయండి. 3 ఏళ్ల ముందు ఎవరన్నా మేనిఫెస్టో రాస్తారమ్మా? అసలు మేనిఫెస్టో గురించి 3 ఏళ్ల ముందు ఎవరన్నా మాట్లాడతారా? ఈ 3 ఏళ్లలో ఎన్ని మార్పులు ఉంటాయి, ఎన్ని కొత్త సమస్యలు వస్తాయి, ఎన్ని కొత్త హామీలు ఇవ్వాల్సి వస్తుంది. అది వదిలేసి జగన్మోహన్ రెడ్డి మొన్న ప్రెస్ మీట్లో ఏమన్నాడు? మావిగన్ వర్సెస్ అమరావతి. ఎవరైతే మావిగన్ కావాలనుకుంటారో వాళ్ళు జగన్కి ఓటేస్తారు, ఎవరైతే అమరావతి కావాలనుకుంటారో వాళ్ళు చంద్రబాబుకి ఓటేస్తారు. అంటే ఇది జగన్మోహన్ రెడ్డితో పలికిచ్చింది ఎవరు? అపర మేధావే. మనకు తెలిసి అపర మేధావి అంటే ఎవరు? ప్రొఫెసర్ నాగేశ్వరరావు. అయినే కదా ప్రొఫెసర్ నాగేశ్వర్ ఇప్పుడు ఈ మీటింగ్లకు వెళ్తున్నారా? ఇప్పుడు ఆ కన్స్ట్రక్షన్ కంపెనీ గెస్ట్ హౌస్ ప్రొఫెసర్ నాగేశ్వర్ వారం వెళ్తున్నారా? ఈ వార్త ఆ పత్రిక హైలైట్ చేయటంలో ఉద్దేశం. ఆ పత్రిక ఏమి జగన్మోహన్ రెడ్డికి వ్యతిరేకమైన పత్రిక కాదు.
అదే వాళ్ళు అంటుంటారు కదా వైసీపీ వాళ్ళు ఏదో పచ్చ మీడియా అంటారు, పచ్చ పత్రికలు అంటారు. అలా పచ్చ పత్రిక కాదు అసలు. అందులో ఆ పత్రికలో ప్రతిరోజు తెలుగుదేశం మీద వ్యతిరేక వార్తలు వస్తాయి. చంద్రబాబుని టార్గెట్ చేస్తారు, లోకేష్ని టార్గెట్ చేస్తారు, పవన్ కళ్యాణ్ని టార్గెట్ చేస్తారు. అట్లని జగన్ని మెచ్చుకునే పత్రిక కూడా కాదు, జెన్యూన్గా ఉండే పత్రిక. మళ్ళీ జెన్యూన్ అంటే జెన్యూన్ పేపర్ ఏమైనా ఉందా అని ఎతుకుతావు నువ్వు, నీతో ఇదో సాగు. అంటే ఇప్పుడు ఆ పత్రిక ఎందుకని వాళ్ళకి సోర్స్ లేకుండా వేయరు కదా, ఏదో ఒక సోర్స్ ఉంది. అంటే ప్రొఫెసర్ నాగేశ్వర్ చెప్పకపోవచ్చు ఆయనకున్న సోర్స్, ఆయనకి లేదు ఆ సోర్సు. ఆ రోజు ఏమని చెప్పాడు, పవన్ కళ్యాణ్ నాదెండ్ల మనోహర్ అమిత్ షాని కలిశారు ఢిల్లీ వెళ్ళి, కాబట్టే మరి జగన్ అరెస్ట్ చేయమని చెప్పారు. నాకు ఒక సోర్స్ చెప్పింది, ఒక రిలయబుల్ సోర్సు, పవన్ కళ్యాణ్ నాదెండ్ల మనోహర్ ఇక్కడ ఎమ్మెల్యేలతో మీటింగ్లో ఈ విషయం చెప్పారు. అమిత్ షాని మేము అడిగితే జగన్మోహన్ రెడ్డి విషయంలో మీ పాలసీ తప్పు, జగన్ మనకి చాలా క్లోజ్, చంద్రబాబు కన్నా కూడా జగనే మనకి క్లోజెస్ట్ ఫ్రెండ్ అని అమిత్ షా అన్నాడని పవన్ కళ్యాణ్ నాదెండ్ల మనోహర్ ఎమ్మెల్యేల మీటింగ్తో చెప్పినట్టు, అది కాస్త అక్కడ ఉన్నటువంటి వాళ్ళు ఈయనకి మోసినట్టు ఒక సోర్స్ అన్నాడు. ఇప్పుడు ఏ సోర్సు లేకుండా ఇవాళ ఈ పత్రికలో తెలంగాణ అపరమేధావి వార్త హైలైట్ చేయరుగా, కన్స్ట్రక్షన్ కంపెనీ గెస్ట్ హౌస్కి వెళ్ళాడు, ఆయన ఇచ్చిన సలహా మావిగన్ అంటే, ఇప్పుడు మావిగన్ సలహా ఏంటది, అది అసలు ఒక పెద్ద జోక్ అయిపోయింది. అదేంటి, అది అసలు బూమ్రాంగ్ అయింది, మిస్ఫైర్ అయింది. జగన్మోహన్ రెడ్డికి వాళ్ళది మెడకు చుట్టుకుంది. ఇవాళ మావిగన్ దెబ్బకి విలవెల్లాడుతోంది వైఎస్ఆర్ కాంగ్రెస్ పార్టీ. వైసీపీలోనే ఇది ఒక ముసలం. ఎందుకని మరి మమ్మల్ని ఎందుకు మోసం చేశావు, విశాఖపట్నంలో కాపురం పెడతానన్నావు, ఇక్కడేదో ఒక గెస్ట్ హౌస్ కట్టించుకున్నానన్నావు, మేడం ఇక్కడికే వస్తుంది ఇక్కడే ఉంటానని చెప్పిన నువ్వు, ధర్మాన ప్రసాదరావు, బొత్స సత్యనారాయణ, గుడివాడ అమర్నాథ్, ధర్మశ్రీ అందరూ పాపం ఉత్తరాంధ్ర జిల్లాల్లో ఇంటింటికి వెళ్ళి చెప్పుకున్నారు. ఏమని, ఎన్నికల ప్రచారంలో ఇక్కడే రాజధాని, జగన్ మన కళ్ళ ముందే ఉంటాడు, ఇక మనం మామూలుగా వెలిగిపోతాం, ఇవాళ విశాఖ కళకళ, ఉత్తరాంధ్ర కళకళ అని ప్రచారం చేశారు కదా. ఇప్పుడు మావిగన్ అంటే మోసం. వాళ్ళ విశాఖని మోసం చేశావు, శ్రీకాకుళాన్ని మోసం చేశావు, విజయనగరాన్ని మోసం చేశావు, అటు రాయలసీమని ఇక అదేటు మోసమే, వెన్నుపోటే. ఇప్పుడు ఈ ప్రొఫెసర్ నిజంగా నాగేశ్వరి సలహా ఇచ్చారట, నువ్వు చెప్పు. అంటే ఇలాంటి తిక్కల సలహా ఇచ్చేటటువంటి తిక్కలోని చేశారా నాగేశ్వర్ని? ప్రొఫెసర్ నాగేశ్వర్ మనకు తెలిసి ఆయన ఏంటి, ఆయన మామూలుగా జర్నలిస్టులకే క్లాసులు చెప్పేవాడు, ఆయన ప్రొఫెసర్ కదా. ఆయన ఇప్పుడు ఇవాళ ఆయన యొక్క వీడియోలు కానీ మొత్తం హైలైట్ అవుతూ ప్రతి ఒక్కళ్ళు, ఆయన కూడా మొన్న కూడా అన్నాడు, అసలు ఈ మధ్య ఇంకా నాకు పెరిగింది రీచ్, నేను తిట్టడం బిగిన్ చేసిన తర్వాత ఇంకా అసలు నాకు బోల్డ్ ఆదాయం వస్తుంది అన్నాడు. ఇప్పుడు ఈ పత్రిక కామెంట్స్ పైన ప్రొఫెసర్ నాగేశ్వర్ గారు వీడియో చేశారా? చేయలేదుగా. అంటే ఒప్పుకున్నట్టేనా? ఇప్పుడు ఈ అపర మేధావి ఎవరు? ఇప్పుడు మిగతా వాళ్ళని అనరు, మిగతా వాళ్ళు కూడా జర్నలిస్టులు ఉన్నారు. ఏది తలకపల్లి రవో, లేకపోతే తులసి చందనో, రకరకాలుగా పాశం యాదగిరి అనో, ఇప్పుడు తొలి వెలుగు రఘు అనో, క్రాంతి అనో చాలామంది చేస్తున్నారు వీడియోలు. వాళ్ళెవరిని అపర మేధావి అని ఎవరిని అంటారు? ఇప్పుడు తెలంగాణ అపర మేధావి అనగానే మనకు గుర్తొచ్చే పేరు ప్రొఫెసర్ నాగేశ్వర్. నాగేశ్వర్ గారు మాత్రం మామూలు ఐడియా ఇవ్వాల. జగన్మోహన్ రెడ్డిని ఇవాళ బండ కట్టుకుని బావిలో దూకే ఐడియా ఇచ్చాడు. సరే, జగన్మోహన్ రెడ్డి గారు గన్ను ఒక యూజ్ చేస్తున్నారు, ఇక్కడ కేటీఆర్ కూడా సేమ్ అదే గన్ను యూజ్ చేస్తున్నారు. ఏంటి సార్, కేటీఆర్ ఒక ఇంటర్వ్యూలో చెప్పారు, అంటే ఒక యాంకర్ అడుగుతుంటే ఏంటి మీ నాన్నగారు ప్రజల్లోకి రావట్లేదు అంటే, గన్ను గోడకి ఉంటుంది కానీ బయటకు వస్తే కదా తెలిసేదాన్ని. అంటే అక్కడ ఇక్కడ గన్ను యూజ్ చేస్తున్నారు. ఏంటి సార్ దాని మీద? బంగీ జంప్. బంగీ జంప్ గురించి కూడా అడిగారు ఆ ఇంటర్వ్యూలోనే అనుకుంటా. ఏదో సందర్భంలో మాట్లాడుతూ ఏంటో ఆయన గురించి చాలా ఇంటర్వ్యూ చేస్తూ, ఏమంటే మీరు పర్సనల్ లైఫ్ ఏంటి, మీరు పిల్లలతో బయటికి వెళ్తారా, భార్యతో గడుపుతారా, ఇట్లా అవి ఇవి మాట్లాడుతూ, మీరు ఎక్కడెక్కడ ఏ ప్రదేశాలు మీకు బాగా ఇష్టం.
ప్రపంచవ్యాప్తంగా మీరు ఎక్కడెక్కడ పర్యటిస్తారు, ఇట్లా ఏదో ఇంటర్వ్యూ చేసుకుంటూ బంగీ జంప్ గురించి వచ్చింది. అమ్మో నాకు భయం బంగీ జంప్, అసలు అన్న ఎట్ట దూకాడు, జగన్ అన్న బంగీ జంప్, నేను అసలు ఆ రోజే ఆశ్చర్యపోయాను, భయపడ్డాను, బిత్తరపోయాను, ఆయన చేసిన సాహసం నేను చేయనను ఏదో అట్లా మాట్లాడుతూ మీరన్నదా ఇప్పుడు ఏది గన్ అంటే జగన్ మావి గన్ అన్నాడు కాబట్టి కేటీఆర్ గోడగన్ అంటున్నాడా? మావి గన్ వర్సెస్ గోడగన్న. ఇప్పుడు ఏంటి, ఇప్పుడు అది మిస్ఫైర్ అయింది, ఇది మిస్ఫైరా? కేసీఆర్ని గోడకు తగిలించిన గన్ అంటే ఏంటి, పేల్దా, పేలుద్దా, పేల్దా? అదేదో సినిమాలో ఉంటుందమ్మా, గోడకు తగిలించిన గన్ అనగానే నాకు ఏదో మహేష్ బాబు సినిమా గుర్తొచ్చుంది. గోడకి గన్ ఉంటుంది ఇట్టాగే, ఏదో నాజరా బజరా ఎవరో ఉంటారు, ఏదో తాత క్యారెక్టర్ మహేష్, అది పేల్దా గన్ అసలు. చివరికి ఎప్పుడు వాడు పేలిస్తే నిజంగా పేలుద్ది, మహేష్ అది తీసుకుని పేల్చంగానే. ఇప్పుడు గోడకు తగిలించిన గన్ అనగానే నాకు ఆ సినిమా గుర్తొచ్చింది. అంటే ఇప్పుడు కేసీఆర్ది పేలే గన్నా పేలద గన్నా? అది నెక్స్ట్ 2029 ఎలక్షన్ లో తెలిసిద్దంట సార్, అంటే పేలిద్దా పేలదా అనేది. అంటే ఒకసారి పేలుద్ది, ఒకసారి పేలదేమో, దాన్ని నమ్ముకోకూడదేమో. అంటే అది నమ్ముకునే గన్ కాదు. అంటే ఈ గన్ కల్చర్ ఏంటమ్మా? అతను మావి గన్ అంటాడు, ఇతను గోడ గన్ అంటాడు. ఏం గన్ను? గన్నులు కాదు కావాల్సింది, ప్రజలకు కావాల్సింది, విద్యార్థులకు కావాల్సింది పెన్నులు. ఇవాళ మీరు ఏంటి, మీరు ఇక్కడ రాష్ట్రం 8 లక్షల కోట్ల అప్పులు అంటున్నారు, తెలంగాణ 8 లక్షల కోట్ల అప్పుల్లో కూరుకుపోయిందని చెప్పి జూపల్లి కృష్ణారావు, బట్టి విక్రమార్క కూసి కుక్కలకేస్తున్నారు. అంటే గతంలో ఎంత అప్పులు ఉంది? ఈ రాష్ట్ర విభజన జరిగినప్పుడు 70,000 కోట్ల అప్పు ఉందంట. 8 లక్షల కోట్ల అప్పు నువ్వు చేస్తే ఏం చేసావు? దాంతో ధనిక రాష్ట్రంగా ఉన్న తెలంగాణని పేద రాష్ట్రం చేశావు. జగన్మోహన్ రెడ్డి కాదు, కేసీఆర్. అక్కడ జగన్మోహన్ రెడ్డి 10 లక్షల కోట్ల అప్పులు ఆంధ్రప్రదేశ్ను ముంచితే ఇక్కడ కేసీఆర్ 8 లక్షల కోట్ల అప్పుల్లో తెలంగాణని ముంచారు. ఒక్కటన్నా కన్స్ట్రక్షన్ చేశారా? జగన్మోహన్ రెడ్డి అసలు రోడ్ల గుంతలే పోడ్చలా, ప్రాజెక్టులు ముంచేశాడు. కేసీఆర్ కాళేశ్వరం కట్టాడు, అది కాస్త కొట్టుకుపోయింది, బొంగపడింది. 3 పిల్లర్లు కుంగిపోయాయి, మేడిగడ్డ కుంగింది, అన్నారం బొంగబడింది. అంటే 8 లక్షల కోట్లు ఏంటి మరి కేసీఆర్ చేసింది? ఇవాళ గోడగన్ను మావి గన్ను ఇది కాదు ప్రజలు కోరేది, అది తెలుసుకోవాలి ఈ 2 ప్రధాన పార్టీలు. థ్యాంక్ యూ సార్. నమస్తే.